بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި، ގަދަ ކީރިވަންތަ، ޙިކްމަތްވަންތަ މާތް ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑުމެން އެންމެން އެބޭފުޅަކަށް ނުހަނު އިޙްތިރާމް ކުރާ، އަދި ފަޚުރުވެރިވާ ޔަގީން ޓީމުގެ ލީޑަރު، އަދި އަޅުގަނޑުމެން ޕީޕީއެމްގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލޮބުވެތި ލީޑަރު، އޮނަރަބަލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ދެމަފިރިކަނބަލުން، ދިވެހި ދައުލަތުގަ ޕީޕީއެމް ތަމްސީލް ކުރައްވަމުން ގެންދަވާ ވަޒީރުންނާ، ސްޓޭޓް މިނިސްޓަރުންނާ، އަދި ވަޒީރުންގެ ނާއިބުން، ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުން، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި ދިވެހި ރައްޔިތުން، އަދި އަޑުއައްސަވަމުން މި ޖަލްސާ ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. ހަގީގަތުގަވެސް މިތާ ބޭފުޅުން އެދެއްކެވި ވަރަށް ރަނގަޅު ވާހަކައެއް. މިރޭ ތިބޭފުޅުންނާ ވާހަކަ ދައްކަން މިވަނީ ވަރަށް އުނދަގޫ ކަމަކަށް އަޅުގަނޑަށްވެސް ވެފަ، އަޑު އަންނަ ގޮތުން. އެހެންވީމަ ފަހަރުގަ އަޅުގަނޑަށް ތަންކޮޅެއް ފޯރީގަ ވާހަކަ ދެއްކުމަކީ އެއީ އުނދަގޫ ކަމެއްކަމުގަ ވެދާނެ. ވަރަށް ބޮޑަށް ނިހާޔަތަށް މާފަށް އެދޭ ހާލު އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެން އެންމެން މިކުރަނީ ކީއްބާއޭ؟ އަޅުގަނޑުމެން އެންމެން މިއުޅެނީ އެއް މަޤްޞަދަކަށް، އެއް އަމާޒަކަށް ވާސިލްވާންކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އެއީ މިއަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް އޮނަރަބަލް ޢަބްދުﷲ ޔާމީނަށް ކާމިޔާބު ހޯދުން. މިކަމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން މި މަސައްކަތް ކުރަނީ. ސުވާލަކީ، އަޅުގަނޑުމެން ޔާމީނަށް ތާއީދު ކުރަންވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ޔާމީނަށް ވޯޓް ދޭންވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ޔާމީނަށް ތާއީދުކޮށް، އަޅުގަނޑު ޔާމީނަށް ވޯޓް ދޭންވީ ސަބަބު. މި ސަބަބުތައް ދަންނަވާއިރު، ވަރަށް އަޅުގަނޑާ، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ މިނިސްޓަރާ، އަޅުގަނޑުމެން ދެމީހުންގެ ޚިޔާލު ވަރަށް އެއްގޮތްހެން އަޅުގަނޑަށް އަޑުއަހަން އިންއިރު އެބަ ހީވޭ. އާދެ، އަޅުގަނޑު ޔާމީނަށް އެންމެ ފުރަތަމަ ތާއީދު ކުރަން ޖެހޭ ސަބަބަކީ، އަޅުގަނޑު އެމަނިކުފާނު އަރިހުގަ ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. ވަޒީފާ ދެއްވުމަށްޓަކާ އެންމެ ފުރަތަމަ އަޅުގަނޑާ އެމަނިކުފާނާ ވާހަކަ ދެއްކެވުނު އިރު، ތިން ކަމެއް އަޅުގަނޑަށް ހަނދާންކޮށްދެއްވި. އޭގެ ތެރެއިން އެންމެ ފަހު ކަންތައް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނީ، އެއީ މައުޟޫޢާ ކޮންމެސް ވަރެއްގެ ގުޅުންހުރި ކަމަކަށް ވާތީ. ވިދާޅުވަނީ، ފައިސަލްއޭ، ގާނޫނު ފައިސަލްގެ މައްޗަށް އަންނަ ވަރުގެ ކަމެއް ނުކުރައްޗޭ، އެދުވަހަކުން ފައިސަލަކަސް ނުބަލާނަމޭ، ގާނޫނު ފައިސަލްގެ މައްޗަށް ވެސް ހިނގާނޭ. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ، އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް ނުވަތަ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ދިވެހި ޖުމްހޫރިއްޔާގެ ހެދިފައިވާ އެންމެހާ ގާނޫނުތައް ނަގަހައްޓަން ކެރޭ، ނެގެހެއްޓުމުގެ ކުޅަދާނަކަން ހުރި، އެ ގާބިލިއްޔަތު ހުރި ބޭފުޅެކޭ. އެހެންވީމަ، މި ސަބަބަށްޓަކާ މި ދަންނަވަނީ، އެކަން ކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އޮތަތީ މި ދަންނަވަނީ، އަޅުގަނޑުމެން އެންމެން ވެސް ހިނގާށޭ، މިފަހަރުގެ ރިޔާސީ އިންތިޚާބު ޢަބްދުﷲ ޔާމީނަށް ކާމިޔާބު ކުރެވޭނެ ގޮތަކަށް މަސައްކަތް ކުރަމާ. އަނެއްކާވެސް އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާއެއް ދެންމެ މިތަނުގަ އަލީ އާރިފް އަޅުގަނޑުގެ ވާހަކަ ދައްކަމުން އެ ވިދާޅުވަނީ ޕީއޭ ފައިސަލްއޭ، އެހެންނަމަވެސް އަޅުގަނޑަކީ ޕީޕީއެމް ފައިސަލް މިހާރު އިނގޭތޯ. 2008 ވަނަ އަހަރު ރިޔާސީ އިންތިހާބު ކާރިވެގެން އައިއިރުގަ އާރިފް އެ ވިދާޅުވި ގޮތަށް ޕީއޭގެ ބައެއް މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން ދިޔައިރުގަ، އިންތިހާބުގެ ތަންކޮޅެއް ކުރިން ބޭއްވުނު ބައްދަލުވުމެއްގަ އަޅުގަނޑުވެސް ބައިވެރިވި، ފަހަރެއްގަ ސިއްރު ބައްދަލުވުމަކަށް ވެދާނެ. ޔާމީނުގެ އިޒްނައާއެކު އޭގެ ތެރެއިން ތަންކޮޅެއް އަޅުގަނޑު ދަންނަވާލާނަން. ބޭއްވުނު ބައްދަލުވުމެއްގެ ތެރެއިން މިހާރުގެ ވިޔަފާރިވެރިޔަކު ވަރަށް މަޝްހޫރު ބޭފުޅަކު ޔާމީން އަރިހުގަ ދަންނަވަނީ، ޔާމީންއޭ، މިހާރު މިއޮތީ އަޅުގަނޑުމެން އެންމެން އިޙްތިރާމް ކުރާ މައުމޫން ޢަބްދުލް ޤައްޔޫމާ ވާދަކޮށް ޔާމީން ވެސް ނިކުންނަންވީ ވަގުތު ޖެހިފޭ. ޔާމީން ވަރުގެ ލީޑަރަކު މި ގައުމަކު ނެތޭ. ވިސްނާލަން އިންނަވާ ދެއްވާ ޖަވާބު އެއީ އަޅުގަނޑުމެން ވިސްނަންވީ ތަންކޮޅަކީ. ޔާމީން ވިދާޅުވަނީ، ތިބޭފުޅުން ގަބޫލުފުޅު ކުރައްވަންހޭ ތިމަން މަނިކުފާނަކީ ލީޑަރެއްކަމަށް؟ އެހެން ކަމަށް ވަންޏާ ތިމަންނަ ދަންނަވަން އޮތީ، ތިޔަބޭފުޅުން ތިޔަ ގަބޫލު ކުރައްވާ ލީޑަރު، ލީޑަރަކަށް ހެއްދެވި ލީޑަރަކީ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމޭ. އެހެންވެ ދަންނަވަން މިއުޅޭ ވާހަކައަކީ، އެންމެ ނާޒުކު ދަނޑިވަޅުތަކުގަ އުނދަގޫ ހާލަތްތަކުގަ ރަނގަޅު ނިންމުން ނިންމަވަން އެނގިވަޑައިގަންނަވާ ބޭފުޅެކޭ ޢަބްދުﷲ ޔާމީނަކީ. އެހެންވީމަ، މިފަދަ ނިންމުންތައް ނިންމަން ނޭނގޭ ބޭފުޅަކު އަޅުގަނޑުމެންގެ ވެރިކަމަށް ފާއިތުވި ރިޔާސީ އިންތިހާބު ކާމިޔާބުކޮށްގެން 2001 ވަނަ އަހަރު އެރީމަ، ދެން ކަންތައް ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އެއްބޫޓު ކިބައިން އަރާ ރަށްރަށުގަ ހިންގެވި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނީ. ނުވިތާކަށް ސުޕްރީމް ކޯޓުގަ ތަޅު އަޅުވާލީ. އެވަރުން ނުފުދިގެން ގޮސް ޗާޓުން ބޭރު ބޭރުވެގެން ދިޔައިރުވެސް ތިމަންނައަށް މި ކުރެވެނީ ކީއްކަން ނޭނގޭ ހާލުގަ ދެން ބުނަމުން ދެމިއޭ ކަނާތުން ޖަހާ ވާތްވެސް ބުރިކޮށްލަފާނަމޭ. އެހެންވީމަ، ދަންނަވަން މިއުޅޭ ވާހަކައެއް ތިމާޔަށް މިކުރެވެނީ ކީއްކަން އެނގޭ ދިމާވާ ހާލަތްތަކުގަ އުނދަގޫ ހާލަތްތަކުގަ ޑިސިޝަން ނަގަން އެނގޭ ކަހަލަ ބޭފުޅެކޭ އަޅުގަނޑުމެން ބޭނުންވަނީ. އެ ބޭފުޅަކީ ޝައްކެއްވެސް ނެތް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ކަމާމެދު އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. ދެން އޮތީ ތިމާޔަށް ހަވާލުކުރެވޭ މަސައްކަތާ މަސްއޫލިއްޔަތާ ވާޖިބު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރެވޭ ބޭފުޅަކަށް އެއީ ރިޔާސީ ޓިކެޓް އަޅުގަނޑުމެން ހަވާލުކުރަންޖެހޭ، އަދި ގައުމުގެ ރައީސް ކަމުގަ ބާންދަންޖެހޭ މީހެއްގެ ކިބާގަ ހުންނަންޖެހޭ ޝަރުތުތައް ތެރެއިން އެއް ޝަރުތު ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ގަބޫލުކުރަން. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ 988ގެ ނޮވެމްބަރު 3ކީ އެއީ އަޅުގަނޑުމެން އެންމެން މާ ގިނަގިނައިން ދައްކަން ބޭނުން ދުވަހެއް ނޫން، ހިތާމަވެރި ދުވަހެއް، ހިތާމަވެރި ވާހަކަތަކެއް ދަންނަން އޮތީ. އެދުވަހުގެ ހާދިސާގެ ތަހުގީގުތައް ސަރުކާރުން ތަހުގީގު ކުރެއްވިއިރު، އެކުލަވާލެވުނު ކޮމިޓީގެ މެމްބަރެއް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަކީ. ދަންނަވަންތޯ އޭރު އެމަނިކުފާނުގެ އުމުރުފުޅުން އަޅުގަނޑަށް ހީވާ ގޮތުން ވެއްޖިއްޔާ 20ގެ މެދުތެރޭގައި އުޅުއްވާނެ. އެހެން ނަމަވެސް، ކަންތައްތައް ތަހުގީގު ކުރަމުން ދިޔައިރު އެއްޗިތައް ނިއުޅެމުން ނިއުޅެމުން ދަމުން ގޮސް، މާލޭގެ އުތުރުގެ ކޮންމެސް ފަޅުރަށެއްގަ ހިނގި ކަންތައްތަކެއް ތަހުގީގު ކުރާ ހިސާބަށް ދިޔައިރު، ދާނެ ޓީމުގެ ލީޑަރަކަށް ހުންނެވީ، އަޅުގަނޑު ދަންނަވާނީ، އެ ކޮމިޓީގެ ކޮމާންޑަރަކަށް އެވަގުތު ހުންނެވީ ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމޭ. ދަންނަވަން މިއުޅެވެނީ، ޒުވާން އުމުރުފުޅުގަވެސް މިފަދަ ބުރަ ޒިންމާދާރު ބޮޑެތި މަސްއޫލިއްޔަތުތައް ފިސާރި ކެރިގެން ސާބިތުކަމާއެކު އަދާކުރެއްވި ބޭފުޅެކޭ އެއީ. އެހެންކަމަށް ވާނަމަ، މިއަދު އެމަނިކުފާނުގެ އުމުރުފުޅުންނާ އަދި ވެފައިހުރި ތަޖުރިބާޔާ ލިބިވަޑައިފަހުރި ތަޖުރިބާގެ އަލީގަ ދަންނަވަންޖެހެނީ، މި ގައުމު ހަމަމަގަށް އަޅުވާ، މިއޮތް ނާޒުކު ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ރަނގަޅު ކުރިއެރުމެއް އިޤްތިޞާދީ ގޮތުންނާ އެހެނިހެން ގޮތުން ހޯދަން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އަވަހަށް ހިނގާށޭ ޢަބްދުﷲ ޔާމީނާ ވެރިކަން ހަވާލުކުރަން. އާދެ، އަޅުގަނޑަށް ހީވަނީ މިހާރު ތަންކޮޅެއް ވާހަކަ ދިގުވެއްޖެހެން. އެހެންނަމަވެސް ވަރަށް ކުރުކޮށްލެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުންދަނީ. އާރިފް އަޅުގަނޑު އިޝާރާތް ކޮށްލެއްވިއްޔާ ރަނގަޅު، އަޅުގަނޑު ތަންކޮޅެއް ދިގުވަންޏާ. އެހެންވީމަ، ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އަޅުގަނޑު މި ކިޔާދެނީ ވެރިކަމުގެ ބައެއް ސިފަތަކޭ އަޅުގަނޑު ގަބޫލުކުރާ މި ސިފަތައް ހުންނެވި ބޭފުޅެކޭ ޔާމީނަކީ. ހަމައެއާއެކު އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ތަފާތު ޚިޔާލުތަކުގެ މީހުންނާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާނީ ޔާމީނަށްވުރެ ބޮޑަށް ވަރަށް ބޮޑަށް އެ މަސައްކަތް ކުރެއްވޭނެ ބޭފުޅަކު އަޅުގަނޑަކަށް ނުފެނޭ. ޕީއޭގަ އަޅުގަނޑުމެން އުޅުނުއިރުން ފެށިގެން ޕީޖީގެ ލީޑަރަކު، ޕީޖީގެ މަސައްކަތްތައް ކުރެވުނުއިރުގަ އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ތަފާތު ޚިޔާލުގެ ފިކުރުތަކުގެ މީހުން ގޮވައިގެން އަދި މިނިވަން އަމިއްލަ މެމްބަރުން ވެސް އޭގެ ތެރެއަށް ލައްވައިގެން މަސައްކަތް ކުރެއްވިތަން، ބިލްތައް ގެންނަވައިގެން މީހުން ގެނެސްގެން ކަމުވޮށިގެންވާ ތަޖުރިބާހުރި މީހުން ގެނެސްގެން މަޖިލީހަށް ހުށަހެޅުނު ބިލްތައް ކޮށާ މަށައިގެން މެމްބަރުންނަށް ދެއްވައިގެން މަޖިލީހުގަ އެ ބިލްތަކާ މެދު ވާހަކަ ދެއްކެވިތަން މީ އަޅުގަނޑުގެ ދެލޮލުން ދުށް މަންޒަރުތަކެއް. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ކަމެއްގެ އެންމެ ރަނގަޅު ގޮތަށް މަސައްކަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ބޭފުޅެކޭ ޢަބްދުﷲ ޔާމީނަކީ. މި ސަބަބަށްޓަކާ އަޅުގަނޑު ޢަބްދުﷲ ޔާމީނަށް ތާއީދު ކުރަނީ. މިހެންވެ އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑުމެން ހިނގާށޭ މިފަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ ޢަބްދުﷲ ޔާމީނަށް ކާމިޔާބު ހޯދާދޭން މަސައްކަތް ކުރަމާ. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ވަރަށް ކުރުކޮށް ފޮނިކޮށް ދަންނަވަންޏާ ދަންނަވަން އޮތީ ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަކީ ދިވެހި ގައުމަށް ވަފާތެރި ބޭފުޅެކޭ، ދިވެހި ގައުމަށް އިޚްލާޞްތެރި ބޭފުޅެކޭ، ދިވެހި ރައްޔިތުން ދެކެ ނުހަނު ލޯބިފުޅުވާ ބޭފުޅެކޭ. އެހެން މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް މި ފެނިގެންދިޔަ މަޚްލޫފްގެ ބަހުރުވައިން ނަމަ އެންމެ އަނިޔާވެރި ސަރުކާރު، އަންނިގެ އަނިޔާވެރި ސަރުކާރު ނިމިގެން މި ސަރުކާރާ ހަވާލުވެގެން ދިޔައިރު ރައީސް ވަހީދާ ބައްދަލުކުރަން އެންމެ ފުރަތަމަ ވަޑައިގެންނެވި ބައްދަލުވުމުގައި ޢަބްދުﷲ ޔާމީން ވިދާޅުވަނީ އެމަނިކުފާނު އަރިހުގަ އެންމެ ދެކަމެއްގެ ވާހަކަ. މި ގައުމުގަ އަމަން އަމާންކަން ގާއިމް ކުރާނެ ވާހަކަޔާ، ޖީއެމްއާރް މި ގައުމުން ބޭރުވާން ޖެހޭނެ ވާހަކަ. އެއީ ޕީޕީއެމްގެ ވިންދު، އެއީ ޕީޕީއެމްގެ އިހުސާސް. އެކަންތައް އެމަނިކުފާނު އެހިނދުވެސް ރައީސް ވަހީދަށް ވެސް ސާބިތުކޮށްދެއްވާ ވިދާޅުވަނީ މިނޫން ކަމަށް ވަންޏާ ތިމަންމަނިކުފާނުމެން ނޫންނާނަމޭ. މި ސަބަބަށްޓަކާ މިދަންނަވަނީ އެ ކެރޭ އެ އަޒުމުގަ ދިވެހިންގެ ވިންދު ދަންނަ ދެ ޖޯޝް ހުރި ދިވެހި ރައްޔިތުން ދެކެ ނުހަނު ލޯބިވާ ބޭފުޅެކޭ. މިހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ރިޔާސީ އިންތިޚާބުގަ ކާމިޔާބު ކުރުމަށްޓަކާ، ޢަބްދުﷲ ޔާމީނަށް ކާމިޔާބު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. އެހެންވީމަ ޢަބްދުﷲ ޔާމީނަކީ ސިޔާސީ ދާއިރާގަ އަޅުގަނޑުގެ ތަޖުރިބާގަ އަޅުގަނޑު ދަންނަވާނީ އެތައް ބަޔަކު ތަރުބިޔަތު ކޮށްދެއްވި މުރައްބީއެކޭ. ސިޔާސީ އެތައް ބަޔަކަށް އެތައް މައުލޫމާތުތަކެއް ފޯރުކޮށްދެއްވާ، އަދި މަޖިލީހުގެ ތެރެއިން ވެސް ކަންތައްތައް ކުރަންވީ ގޮތް އުނގަންނަވާދެއްވި ރަނގަޅު މުރުޝިދެކޭ، ހަމައެހެންމެ ރަނގަޅު އިޚްލާޞްތެރިއެކޭ. މިކަން ކުރަން އަޅުގަނޑުމެން މިޖެހެނީ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމަށްޓަކާ، ޢަބްދުﷲ ޔާމީނަށް ކާމިޔާބު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް މިކުރަން ޖެހެނީ.